మాకు తల్లివయి తండ్రివయి అల్లారు ముద్దుగా మమ్మల్ని సాది పెద్ద చేసి తండ్రి మమ్మల్ని పిల్లలు పెంచినవు కాబట్టి నువ్వు గొప్ప. ఇక గురువు అంటావు చూడు, గురువు ఏం గొప్పే? ఆడ బడి ఫీజు కడితేనే బస్సు ఎక్కనిస్తా, లేకపోతే బస్సు దించుడేనే కాదా? ఏమున్నది? ఇక గురువు అంటే అట్లా. ఇక భర్త అంటావు, భర్త ఎవడన్నా బల్లంగాడు. పప్పులా ఉప్పు ఎక్కువైనా కొడతారట, ఉప్పు తక్కువైనా కొడతారట. గంజు పిండి పెడితే గంజు గంజు తీసుకొని బెస్ట్ అందరికీ నువ్వే గొప్పడాడి. శబాష్ బిడ్డ, నీ మస్తు చెప్పాను కదా. శబాష్. నాకు ఆశకి కొని నీకు కొనిత బిడ్డ, నీ గుణము నేను మెచ్చిన బిడ్డ. మదన సుందరి వందడాడి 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 బిడ్డ. డాడీ ప్రశ్న అడుగుతా, సరైన సమాధానం చెప్పాలి. ఒక్కటైందే 10 కాలయ్యి క్షణంలో చెప్తా. ఆలిని వన్నానుకో అంతేనా? టైపు కొట్టినట్టు మొత్తం. బిడ్డ, తల్లి గొప్పదా, తండ్రి గొప్పనా, భగవంతుడు గొప్పనా, విద్య నేర్పిన గురువు గొప్పనా, చేసుకున్న భర్త గొప్పనా? ఇంతేనా డాడీ? అందరికన్నా నువ్వే గొప్ప డాడీ. డాడీ నాకు ముట్లు చేసి పెడతావు. సరే బిడ్డ, చేసి పెడతా. మంచిగా చెప్పిన బిడ్డ, కూర్చో. శబాష్. ఎందుకంటే వీళ్ళకంటే నా చిన్న బిడ్డ గుణవంతురాలు, ఇంకా నా బిడ్డ ఇంకేమో చెప్తుందో అని. బిడ్డ రావే బిడ్డో గుణ సుందరి దేవి, బిడ్డ రావే బిడ్డ గుణ సుందరి దేవి. కారణమైన నాకు చెప్పాలి. అయ్యో నానా, ఎందుకరో పిలిచినావు? ఏ బాధ కలిగింది నానా? బిడ్డ, నాకేమి బాధ కలగలే బిడ్డ. మీరు బడికి పోతుండు, తల్లి లేని పిల్లలు. మరి సారు ఆ పంతులయ్య మీకు ఎట్లా చదువు చెప్తాడో, మీకు ఎంత తెలివి పెరిగిందో ఒక మిమ్మల్ని తెలిసి కదా నేను కనుక్కుంటానని గొప్ప ప్రశ్న అడుగుతాం అనుకుంటాను బిడ్డ. వేసిన చెప్పిండ్రు వాళ్ళకు దోచింది వాళ్ళు చెప్పింది. వాళ్ళు చెప్పినట్టు చెప్తా. మరి వాళ్ళకంటే నాదేమైనా తప్పుతో కొట్టద్దు. మరి నేను కొడతానా బిడ్డ? సరే నాన్న. బిడ్డ, తల్లి గొప్పదా, తండ్రి గొప్పవాడా, సంతానం ఇచ్చిన సర్వేశ్వరుడు ఆ భగవంతుడు గొప్పవాడా, విద్య నేర్పిన గురువు గొప్పోడా, చేసుకున్న భర్త గొప్పోడా? నానా, పిచ్చివానవా ఎడ్డివానవా గిది నీకు తెలుస్తలేదా బాపు? మరి అగో రాజ్యమే లేరా రాజు నానా. మరి అగో దేవుడు మాత్రం అనగా సంతానం ఇచ్చిన దేవుడు గొప్ప కాదు. 9 మాసాలు పొట్టయ్యంత దాచుకుని రక్తాన్ని పురుషుడిగా మార్చి పురుషుడు రక్తం బరువు చేసి గుల్లడి వేగుళ్ళ గుల్లగన్న తల్లి, ఆ తల్లి కూడా గొప్ప కాదు. కన్న తండ్రి కూడా గొప్ప కాదు నానా. విద్య చెప్పిన గురువరుడు గొప్ప కాదు నానా. భర్తను మించిన భాగ్యం లేదు రారా, భాగ్యం లేదు భరత గొప్పోడు అంటది కన్నా బిడ్డ, భరత గొప్పోడు అంటది రామా. తండ్రి ఉగ్రసేన మహారాజు కూడా అనుకోమ చేసుకున్న భర్త దీనికి ఎట్లా గొప్పోడు? నువ్వు పుట్టినాక 3 ఏళ్ళు 21 రోజున నీ తల్లి ప్రాణం మోగన చేతులు పెట్టిపోతే నేను తల్లినై సాదుకున్న తండ్రినై సాదుకున్నా. నీకు తల్లి ప్రేమ తెలియకుండా వెళ్తూ చేసుకున్న భర్త ఎట్లా గొప్పోడు?
ఆగో నీ మంచి కొరకు నీ బాగు కొరకు నేను మళ్ళీ పెళ్లి చేసుకోలేదు మారు లగ్గం ఆడలేదు మారు బొట్టు పెట్టలేదు నా ప్రేమను చంపుకొని నిన్ను వెంటనే నీకు చేసుకున్న భర్త వాడితో గొప్ప ఎంత బాగు తీసేది మీద పెట్టి ఊని దొక్కుడు దొక్కుతే 66 కిలికి సరిపోతుంది బల ఇరిగి కుప్ప వాళ్ళ దొంగలంచే నాయనా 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 ఉగ్రసేన రాజా తల్లి గొప్ప కాదు తల్లి గొప్ప కాదు చెప్పిన గురువరుడు గొప్ప కాదు తీసుకున్న భరత గొప్పవాడంటే అనరాని మాటలు అంటాను ఒక కుట్టరాని దెబ్బలు కొడతానవనా కట్టుకున్న భార్య రీతు కాలుతోని నన్ను తానవా చేసుకున్న భార్య రీతు చెయ్యితోని కొడతానవా నన్ను అయ్యో నా ఇన్నా ఉగ్రసేన రాజా ఆనాటి ప్రేమలు ఏమాయే నా ఇన్నా కలిసున్న గురుతులు ఏమాయే ఉగ్రసేన రాజా నన్ను తీసుకొచ్చి కాదు నానా బిడ్డ పైలవాని నాన్న చేతిలోన పెట్టిందన్నావు కళ్ళ మీద వేసిందన్నవురా అవ్వ దచ్చిన నాటి నుంచి ఎత్తి చెంప దెబ్బ కొట్టలేదు బాబు వచ్చిన నోట మాట తీయలేదు రావే పోరన్న మాట నీ నోటికి రాలేదు నాయనా ఇవాళ నేను ఒక తెలిసి తెరవని బిడ్డను భర్త గొప్పవాడన్నందుకు నన్ను అనరాని మాటలంటివయ్యా అనరాని మాటలంటివయ్యా నన్ను నువ్వు కొడితే కాదు నానా మా అవ్వ ఉండేపటిగా బాబు అయ్యా మన బిడ్డ ఏమి తప్పు చేసింది ఎందుకొరకు బిడ్డను కొడతానని అడ్డం వచ్చి ఆగబట్టే అవ్వా అవ్వ నాకు లేకపోయా ఇప్పుడు వచ్చిన కోపమైన నానా మా అవ్వ వచ్చిన నాడు నీ కల్లా రాలేదా నానా అయ్యో ఈ పోరి పాడబడ ఎవరి గండమే మరి పిండమో అని అవ్వ ఈ పోరి పుట్టింది నా భార్య దచ్చిందని అవ్వ మండేడి కారణములా అయ్యా నన్నల్లా చేస్తే కాదు ఇక్కడంతా ప్రాణమైన అక్కురంగా పోవు కాదు అయ్యో నా ఇన్నా ఉగ్రసేన రాజా ఆనాటి ప్రేమలు ఏమాయే నా ఇన్నా కలిసున్న గురుతులు ఏమాయే ఉగ్రసేన రాజా అడగరాని ప్రశ్నలు అడిగినా అనరాని మాటలంటివయ్యా కొట్టరాని దెబ్బలు నన్నెల్లా కొట్టిన వరాలు కాలేసి తండ్రి నానా నన్ను తండ్రిన కాలు కాదు బాబు ఈ కాలు ఎంత నొత్త ఉందో నీ కాలు వద్దుదరా రాయిరు నువ్వు ఇవ్వాలలో చెప్పకూడదు నా వదోడ ఉండి నా గయ్యలుండబడిగే మా బాబు నల్ల కొట్టిందని నేను పెద్ద వరిల్లని పోదునా నేను చిన్న వరిల్లని పోదునా నాయను నాకు తల్లి తోడ ఉండిన తమ్ములున్నా నాకు మీర మామలందరూ ఓ మామలారా మా బాబు నన్ను కొడుతుండని నన్ను మీర మామలతో చెప్పు వల్లవా నాయనా
అగో మామల మన మామలైతే కొనకొచ్చిన కోడల వల్ల అత్తలు మన అత్తలు అయితరా నేను నేనత్తలు ఇంటికాడ బతుకంగా ఇది ఎవరికంట ఎవరి వింటవా అని నన్ను ఎన్ని మాటలు అందగాడు నానా అయ్యా వాళ్ళ ఇంటి ముందు ఊడి చల్లి వాళ్ళ తిన్న కంచాలు కడిగి పన్న పక్కలు వినిపిన ఆయన అవి వాళ్ళ ఇంటికాడ నన్ను బతుకు అన్నవా అయ్యా అయ్యా నువ్వు నన్ను కొడితే కాదు నానా నేనేడా పోదును పోరాడా నీ కళ్ళు ముగ్గుతారా బాబు కాలంటే నీళ్ళ తోడు నీ కాళ్ళు కలుగుతారా అయ్యా చేసుకున్న భర్త గొప్పోడు ఎట్లయితాడే ఇంత కష్టం నిష్ఠూరపడి నిన్ను సాధి పెంచి పెద్ద చేస్తే ఇవాళ నీకు వాడు గొప్ప అయినా నీకు మగడు గొప్ప అయితే ఆడుగాడు బిడ్డలు ఉన్నారు అయితే బిడ్డ సుకునా బిడ్డ మహిళ సుందరి మీరంత ముచ్చట చెప్పారు తండ్రి గొప్ప అని నువ్వు గొప్ప కదా డాడీ అవును బిడ్డ అది చేసుకున్న మగడు గొప్ప అంట అది మగడు పాపకారు కదా షీ గలీజ్ ఈ బిడ్డ గీకి పెద్ద బిడ్డ అన్న మగ పోరడు అవ్వ కదా నా ఇల్లు బంగారం వేస్ట్ ఫేలో నువ్వు నీ మైండ్ ఇచ్చుదాన్ని గున్నాలేదో పెట్టుకోరా బిడ్డ అది చేసుకున్న మొగడు గొప్ప అంటాను అట్లా అది అట్లా అన్నది చెల్లని మీరు చెప్తారా నేను చెప్తా నువ్వే చెప్పుకోవాలి ఇదేనా అంతే బిడ్డ అప్పుడు ఆ తండ్రి అనుకున్నాను దీనికి మొగడు ఎట్లా గొప్పడో దానికి అంతే చూస్తా దాని సంగతి చూస్తా అది కళ్ళతో చూడంగా నా పెద్ద బిడ్డలు ఇద్దరు తండ్రి గొప్ప అన్నందుకు అటువంటి గడికి నా చెల్లె సుకుమారి కన్న కొడుకులు నా మేనల్లుళ్ళు కార్యవద్దిరా సూర్యవద్దులను తీసుకొచ్చి ఘనంగా అతి ఘనంగా వైభవంగా అంగరంగ వైభవంగా పెళ్లి చేసి అవసరం మీదే నా ఇతరాలు ఇల్లరిక ఉంచుకుంటా ఇక దీనికి ఎట్లా పేరు చేసుకున్న మగోడు గొప్ప దీని సంగతి వచ్చిందా అని ఆ సురేంద్రపురి నగరం వచ్చాడు వచ్చి ఆ చెల్లి సుకుమారి అన్న కొడుకులు ఇద్దరు కార్యవద్ద సూర్యవద్ది రాజును అటువంటి మదనపురి పట్టణం తీసుకొచ్చిండు ఇద్దరు నా మేనాళ్ళు పెద్ద ఆయన పెద్ద ఆయన దగ్గర రెండు ఉన్నాయి ఈ చిన్న ఆయన దగ్గర ఏదో ఊరంతా ముడుచుకుంటాను మీకు ఇష్టమేనా పాడువాడు ఈయననే చేసుకుంటాను అని ఆ ఇంటి ముంగట మిమ్మల్ని కొట్టి నీడ లేచి మంతలు కొట్టి బంతి లేచి ఆకాశం అంతా లేచి పూది గద్దెలే